হানরে রোজা রাহন মানে হুজুর, হান দিয়েরে আল্লায় নিষেধ গরি they in ন ফুনিবা, ইবা হানর রোজা। চোখ দিয়েরে রোজা থাহন মানে আল্লায় নিষেধ গরি they in ন চাইবা, ইবা চোখর রোজা। জিব্বার রোজা মানে মিছা হতা, গিবত, শেকায়ত ন গরিবা, ইবা অইয়ে দে জিব্বার রোজা। রোজার কার্যক্রম শুরু গরিবা দে তাহাজ্জুদ দি, শেষ গরিবা দে দোয়া দি। রোজার কার্যক্রম শুরু অইবো তো হত্তু, ফোঁইত্তা অইতে ন? তো তুঁই উডি মত্তর আগদি শুরু গরিবা দে কি দি? এনে অনরে 11 মাস ফোন তাহাজ্জুদ ফরিবল্লা ডাইলে। ফজরর ফরজ ফরিবল্লা ন উডর দে, তাহাজ্জুদ হত্তু ফরজ? তইলে ইবা সুবর্ণ সুযোগ, ইয়া, ইন এব্বে ফাডা জাল দি রুইত মাছ। এই সুযোগ আর ন ফাইবে, কেনে? ফোঁইত্তা ভাত হাইবল্লা এনে উডা ফরিবো, ন উডা ফরিবো। 4:40-র মইধ্যে সেহরির শেষ টাইম সম্ভবত। তইলে 4টা বাজেও যদি উইট্টো দে, ভাত হাইতে 40 মিনিট ন লার। 2 রাহাত, 4 রাহাত, 8 রাহাত, 12 রাহাত তাহাজ্জুদর নমাজ ফরিয়েরে আল্লার হাঁছে কিছু হান ফুইস্যানি হতা হঅ। মুনাজাত মানে কি? হান ফুইস্যানি হতা হঅ। বউত মাইনষে হয় দে, ওয়াবি অলে মুনাজাত ন গরে, হনে হয় দে? হয় দে ইতে মুনাজাত শব্দ ইবার মানি তো ন বুঝে। ইতে তো বুঝাইলে মুনাজাত ইবা বাবে তাফাউলত্তুন, বাবে মুফাআলাত্তুন। ইতে হয় দে তাফাউলত দে মুফাআলা মানে কি, বেয়ানি নে? এন ন হইবে ইয়া। তুই হইরে হইজ্জা হনে, সময় আছে না? জবিন নিলামত যারগই তে এডে এইল্লে টানাটানি দিবার সময় আছে না? মানুষ অলর, মুসলমান অলর জানর হনো নিরাপদ নাই। কাফের অলে চাই থাইক্কে কেঁচি লইয়েরে আত হঁত্তে হাডি দিবো। এত্তে আঁই আত হডে বাঁধিবো ন বাঁধিবো, ইন লই হইজ্জা গরি ফায়দা আছে না? ইতে চাই থাইক্কে দে কেঁচি লইয়েরে আত হন্নত হাডি দিবো ইয়ান। আঁই হইজ্জা গরির দে কি লই? এই, আত এডে কা বাইন্দো, ন অইবো, এডে কা বাইন্দো। আঁই আছি দে। বেঈমান কাফের অল আছে দে তামাম পৃথিবীত্তুন আল্লার পয়গাম্বরর আদর্শরে মিটাই দিবল্লাই। আঁই নবীর আদর্শ হডে ইন আঁই হইয়ো ন ফারি, আঁই শুধু আছি দে কি গেঁইট কা ন গরস, ফলানা কা ন গরস, দশনা কা ন গরস, ইন লই হইজ্জাত মইধ্যে। ও ভাই অল, মুরব্বি অল, আঁরার নবীর মুহাব্বত ইয়ান যেতদিন ন থাইবো, পরিপূর্ণ ইমানদার অই ন ফারিবো। ইয়ান আগে তৈয়ার গরা ফরিবো। এতল্লা ইন লইয়েরে আর হইজ্জা ন গরিগো, বাড়াবাড়ি ন গরিগো, মারামারি ন গরিগো। বেঈমান কাফের অলে আঁরার নবীর আদর্শরে মিটাই দিতো চার। আঁরা ইন লইয়েরে হইজ্জা ন গরি, যে যিয়ত্তুন ফারি নবীর আদর্শরে বাস্তবায়ন গরো। হইজ্জা ন গরিগো ভাই। চোখ দিয়েরেও রোজা থাহগই, হান দিয়েরেও রোজা থাহগই, জিব্বা দিয়েরেও রোজা থাহগই। রোজার কার্যক্রম তাহাজ্জুদ দি শুরু গরো। ব্যক্তিগত এবাদত কিছু এ টাইমত গরি ফেলো। কিয়া? বউত জাগার মইধ্যে মসজিদত ইন এডে আছে না, হই ন ফারি। এই ফুরা ফোঁইত্তে উইট্টে দে ইয়ে অইতে, আরো 3টা বাজে উইট্টে দে ইয়ে অইতে লইয়েরে একবারে সেহেরির টাইম ফইয্যন্ত মসজিদর মাইকর মইধ্যে ওয়াজ চলার। ন চলায়? গজল চলার, ওয়াজ চলার, অথবা মলইয়ে ওয়াজ গরের, নিজে গরের। ইয়া, উসুল কি? শরীয়তর উসুল অইলদে الضرورة تقدر بقدر الضرورة। জরুরত যিয়ান যেদ্দুর এদ্দুর। ফোঁইত্তে ডাহনর যিয়ান জরুরত আছে, কিবা ঘুমর টাইম, গফলতর টাইম, এতল্লা এক্কা গরি সতর্কতা মাইনষরে ডাই দঅ মাইকত গরি। ও উডি যঅগই, টাইম অইয়ে, ইফতারি সেহেরি তৈয়ার গরো। 5 মিনিট, 10 মিনিট বাদে আবার এক্কা গরি হইবা, ও উইট্টো নে ন উডো হইতে ন ফারি, ন উডিলে উডি যঅগই, উইট্টো দুন আর গুনরে ডাই দঅ। বস। এদ্দুর। এনে এডে মাইকত ওয়াজ শুরু গরি দিলে, মোবাইলর ওয়াজ লাগাই দিলে, এবার ফুরা মাইক্যটিয়ে, রাইত্যটিয়ে মাইকিবা মাতের। ওই কি, বউত আল্লার বন্দা নির্জনে বইয়েরে আল্লার লাই বউত দিন হতা হই ন ফারে দে, দীর্ঘ 11 মাস দেই দেই আছিল দে, এইল্লা উগ্গুয়া গুনাগার বন্দা নির্জনে বল নিফেদি আঁধারত মসল্লাত বইয়েরে আল্লার হাঁছে হাঁদের দে, মৌলইর ওয়াজর লাই বুলি ইতার দুয়ার একাগ্রতান ছুডি গিয়ে। তাইলে ওয়াজ এব্বে বেশ ন গরিবি। মাইকত মইধ্যে ওয়াজ ন চালাইবা, গজল ন চালাইবা, মসজিদর মাইক। তোঁয়ারে এই অধিকার দিয়ে হনে? মানুষ মারা গেলে জানাজার নামাজ ফরিবল্লা, একত্রিত অইবল্লা মাইকত হঅদ্দে, ফুকাহায়ে কেরাম অলে ইয়ান হঅদ্দে, এহতিয়াতান কিছু টিঁয়া মসজিদত দি ফেলাইতে হঅদ্দে ন নে? মাইকিবা মসজিদর লক্ষ্য দে। অমুক আজি গিয়ে, ফলানা দশনা আজি গিয়ে, টিকা হাবাইতে আনো, এন ইয়ে দশনা, ই হত্তু হঅদ্দে মাইকত। তোঁয়ারে হনে হইয়ে মাইকর মইধ্যে, রমজানর মইধ্যে ফুরা রাইত্যা ওয়াজ মাতাইবাল্লা? ব্যক্তিগত এবাদতত খলল, ব্যাঘাত ঘটে। ইন ন গরিয়ো, আক্কল। একবার দুইবার ডাইবা বস, এদ্দুর, ইয়ার ফর আর ন ডাইক্যো। কিয়া? বউত সময় মানুষ ব্যক্তিগত কোরআন শরীফ ফরেদ্দে এবাদতত খলল অয়। আল্লাহ বেগ্গুনরে বুঝিবার তৌফিক দঅক, আমিন। শেষ গরিবা দে রোজা দোয়া দি, হঁত্তে দোয়া গরিবা দে? ইফতারর আগে ন, ইফতারর অক্তত। আঁরা এতদিন উয়ান হই হই আইস্যি, ইফতারর আগেদি দোয়া গইল্লে দোয়া কবুল অয়, তারফরে বেগ্গুন বইয়েরে দোয়া গরো। কিন্তু দারুল উলুম দেওবন্দ মাদ্রাসার মুহাদ্দিস, শাইখুল হাদিস, হযরত আল্লামা সাঈদ আহমদ পালনপুরী রহমতুল্লাহি আলাইহির তাহকিক অইয়ে দে, গুরুবে শামসর অক্তর মইধ্যে দোয়া গরিবো দে নয়, বাদাল গুরুব, রোজার ওয়াক্ত অই যাইবো দে, ইয়ার ফরে দোয়া গরিবো দে। অর্থাৎ ইফতারর টাইম অই গিয়ে, ইয়ার ফরে মুখতসর দোয়া গরিয়েরে ইফতার শুরু গরিবো দে। হইলে, اللهم إنك عفو كريم تحب العفو فاعف عنا، يا واسع الفضل اغفر لي، رب اغفر لي وارحم لي، وأنت خير الراحمين. মুখতসর দোয়া গরিয়েরে এবার ইফতার গরো। ইফতার অক্তত দোয়া কবুল অয় দে মানে ইফতারর অক্তত অইলে। তে এই যে ইফতারর অক্তত তো ন অয়, সম্মিলিতভাবে বই এহতেমামর সহিত যিবা গরের, ইবা হয়তো বেশি এলতেজাম গরি ফেলিলে অনুচিত মিক্কা লাগের। যাক, তারফরও প্রচলিত অই গিয়ে, ইয়ান আরো বড় বড় উলামা অলে তাহকিক গরিবো, আঁই এক্কা গরি এদ্দুর জানাই দিলাম দে। দোয়া দিয়েরে শেষ গরিবা, তাহাজ্জুদ দি শুরু গরিবা, তইলে রোজাও অনে ফাইলেন, রোজাত্তুনও কিছু ফাইলেন। আজিয়া অইয়ে দে 17ই রমজান। মুসলমান অলর ঐতিহাসিক দিন। এই দিনতেই ইসলামর সর্বপ্রথম মুক্তিযোদ্ধা সংগঠিত অইয়ে বদরর প্রান্তত। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দীর্ঘ 13 বছর মক্কা শরীফত দাওয়াত দি, বেঈমান কাফের অলে আঁরার নবীরে বিভিন্নভাবে নির্যাতন গরি, হনো জওয়াব ন দে, প্রতিবাদ ন গরে। হনো জওয়াব এবং প্রতিবাদ যদি ন গরি ধৈর্য ধারণ গরে, আল্লায় ধৈর্য ধারণকারী অলরে বদলা দিবো দে বিনা হিসাব। إنما يوفى الصابرون أجرهم بغير حساب. যেই বন্দায় ধৈর্য ধারণ গরিবো, আল্লায় বন্দা ইবারে গনিয়েরে সোয়াব দিবো দে ন, বদলা গনিয়েরে দিবো দে ন, আগনা, অগণিত প্রতিদান আল্লায় দান গরিবো। সুবহানাল্লাহ। এতল্লা যিবা যত বেশি ধৈর্য ধারণ গরে, সবর গরে, ইবার ফথ সামনে তত সুগম। হাডি ফেলাইবো হইয়ে, গারি ফেলাইবো হইয়ে, আঁইট্টো ন দিবো হইয়ে, জাগা জিনত আল্লার ফজলে আঁরার মুরব্বি অলর কদম ফরনর বরকতে জাগা ইন এন অই গিয়ে দে, এডে যাইয়েরে আঁরা ওয়াজ গরি আল্লাহ দিলে। কিয়র হারন? আঁর হাবিলতি ন। আঁই তো আগে ব্রিজ বানাই, ফরে হাল বানাইতে চাই দে। আঁরার আকাবের অল, আঁরার মুরব্বি অলে হালর উঅদ্দি ব্রিজ গরি গিয়ে দে। দুনুয়া এক না? আগে ব্রিজ বানাই ফেলিয়ে, ফরদি হাল হাইট্টে। ইবা অদ্দো হালর উঅদ্দি ব্রিজ গরি গিয়ে, দুনুয়া এক না? হতা বুঝাই ন জানি। উগ্গুয়া অইয়ে দে আগে ফোয়ানার মইধ্যে ফিলার টিলার আনি ইট্টি টানিয়েরে ব্রিজ গরি ফেলাইয়ে। ইয়ার ফর এক্কান হাল গরি গিয়ে। এডে ব্রিজ গরন নান হষ্ট নাকি হালর ভিতরে ব্রিজ গরন হষ্ট দে? আঁরার মুরব্বি অলে ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাই, হাজি সাব হুজুর রহমতুল্লাহি আলাই, বোয়ালি সাব হুজুর রহমতুল্লাহি আলাই, নানুপুরর হযরত মাওলানা সুলতান আহমদ নানুপুরি রহমতুল্লাহি আলাই, হারুন বাবুনগরী রহমতুল্লাহি আলাই, জিরির মুফতি নুরুল হক সাব রহমতুল্লাহি আলাই, আঁরার আকাবের, আঁরার মুরব্বি অলে সাগরর উঅর ব্রিজ গরি গিয়ে, আর আঁরা ফোয়ানার মইধ্যে ব্রিজ গরি ফরদি সাগর গইত্তাম চাইদ্দে, ব্যবধান এদ্দুর, বরং আরো বেশি। ধৈর্য ধারণ গইল্যে আল্লায় এমন প্রতিদান, এমন বদলা দিবো দে, যিন বন্দা হনোদিন কল্পনাও ন গরে। إنما يوفى الصابرون أجرهم بغير حساب। ধৈর্য ধারণ গইল্যে, 13 বছর আল্লার পয়গাম্বরে মক্কা শরীফর মইধ্যে সমস্ত নির্যাতন সইহ্য গরি, 13 বছর ফরে আল্লার হুকুমে আবু বকর সিদ্দিকরে লই হিজরত গরিয়েরে মদিনা শরীফ যারগই। মদিনা শরীফ যঅনর ফরও কাফের অলে এডেও ঠিকতে ন দের। তার হডে যাইবো? দুঁরাইতে দুঁরাইতে বেড়া ফইয্যন্ত লই গিয়ই। এডেও হঅদ্দে তুই আরো 2 হাত ইক্কে যা। হঅদ্দে 2 হাত হত্তুন যাবি, কি আর যাইবার জাগা অদ্দে নাই? আর হদ্দুর নিবি? ইক্কে তো আর যাইবার জাগা নাই। হালর ফারত লই আইস্যস, সাগরর ফারত লই আইস্যস, আর হডে যাইয়ুম? তহন আল্লাহ হঅদ্দে, আমার হাবিব, ইক্কে যেত্তে আর যাইবার জাগা নাই, অতএব অনত্তুন যা আছে তা লই, মুসলমান যেতজন আছন ততজন লইয়েরে বদরর প্রান্তত আই যন গই, অনর হাম অইয়ে দে আইয়েরে বদরর প্রান্তত তরবারি ধরি থিয়াই থাহন, আঁই আল্লার হাজ অইয়ে দে আসমানত্তুন ফেরেশতা ফাঠাই সহযোগিতা গরন। এমন সহযোগিতা আল্লায় গইর্গে দে, ইতিহাস সাক্ষী, ইসলামর, মুসলমানর সর্বপ্রথম মুক্তিযুদ্ধ অইয়ে দে বদরর যুদ্ধ, মুসলমান মাত্র 313। কাফের 1000-অত্তুনও বারা বেশি। মুসলমান সংখ্যায় হত? 313। ঘুড়া আছিল দে দুয়ো, معهم فرسان, দুয়ো ঘুড়া। وثمانية سيوف, তলোয়ার হউয়ান? ওয়াডল হউয়া চানো? আষ্টোয়ান তলোয়ার, দুয়ো ঘুড়া। وأكثرهم رجالة, অধিকাংশ আঁডেদ্দে। আইচ্ছা, এহন আষ্টোয়ান তলোয়ার 313 জনরে ভাগ গরি দিলে, আষ্টোয়ান তলোয়ার 313 জনরে ভাগ গরি দিলে জনর ভাগত হউয়ান ফরিবো? ও হঅ না। এডে হউয়ান হত্তু ফরিবো, ও আষ্টোয়ানরে 313 ভাগ গইল্লে, এতা তো টুর অই ন যাইবো নি? কিন্তু কাফের অলত্তুন অস্ত্রর অভাব নাই, ঘুড়ার অভাব নাই, তলোয়ারর অভাব নাই, তীর বল্লমর অভাব নাই, হানা ফিনার অভাব নাই। ইতারা অইয়ে দে বেগ্গুন সশস্ত্র বাহিনী, 1000-অর ঊর্ধ্বে কাফের, মুসলমান অইয়ে দে মাত্র 313, তলোয়ার অইয়ে দে আষ্টোয়ান। আল্লার পয়গম্বর বদরর মাঠত যাইয়েরে আল্লার হাঁছে সিজদাত ফরিয়েরে হান্নাহাটি গরি দোয়া গরের, পরওয়ারদেগারে আলম, আঁরা মুসলমান মাত্র 313 জন, অনর জমিনর মইধ্যে অনর নাম উচ্চারণ গরিবল্লাই, অনর নামর আওয়াজরে প্রতিষ্ঠিত গরিবল্লাই, আঁরা 313 জন যারা আছিলাম, মাত্র 313 জন আষ্টোয়ান তলোয়ার লই বদরর মাঠর মইধ্যে আই গেলাম। পরওয়ারদেগারে আলম, আঁরা 313 জন বাদে আর হনিকিয়ায় অনর নাম লইন্যা এই দুনিয়ার মইধ্যে নাই। আছে দুন বেগ্গুন কাফের এবং মুশরেক। ও আল্লাহ, অনে দয়া গরি আঁরারে সহযোগিতা গরন। বদরর মাঠত যাই আল্লার পয়গম্বরে যেত্তে আল্লার হাঁছে দোয়া গরিগি, আল্লাহ পাকে এমন সাহায্য, এমন সহযোগিতা গরিগি দে, 313 জনর হাতত সশস্ত্র 1000 বাহিনী শোচনীয়ভাবে পরাজয় বহন গরিগি, নাউজুবিল্লাহ। শোচনীয়ভাবে কাফের অল পরাজিত অইয়ে। আর মুসলমান অল এন ভাবে জয়যুক্ত অইয়ে দে, ইতিহাসর ফাতাত বদরর মাঠত গেলে এহনো ফইয্যন্ত আফসোস লাগে। খুব ফেট ফুরে, হায়রে, এই জাগা ইনত সাহাবায়ে কেরাম অলে কেনগরি থিয়াইয়েরে যুদ্ধ গরি গেলে। কি গরম! ইয়াত আঁরা এসি রুমত জিহাদ গরিদ্দে হডে? ন মাতো। এসি রুমর ভিতরে মোবাইল ধরি যুদ্ধ বেগিন ফেসবুকত। ও ভাইয়ল, মুরব্বিয়ল, বিশেষ গরি জওয়ান ভাইয়ল, যাবতীয় যত এবাদত সেবাদত আঁরা গরির তোরা ফারা। ইনরে ফেসবুক ভিত্তিক ন বানাইয়ো। বাস্তব জীবনত কিছু গরিত ন চঅ। এই মাত্র সেহরি করলাম অমুকের সাথে, এই মাত্র তারাবি শেষ করে আসলাম। আমার আব্বাজান খুব বেশি অসুস্থ, সবাই দোয়া করবেন। বেগিন হদ্দে হডে ফেসবুক, কিন্তু ইতার মুখদি এক শব্দ বাফল্লা দোয়া মুখদি বাইর ন অইতো তো। ইতারা আর জনরে হদ্দে। বাস্তব জীবনল্লাই, মোবাইলর জীবনল্লা এক ন, এডে পোস্ট গরে দে। ওই ব্যক্তি ভাগ্যবান যার রমজানটা কোরআনের তেলাওয়াত দিয়ে কাটতেছে, ইতে এক পৃষ্ঠা কোরআন ন খুলো দে, ইতে লেহে দে। তাহলে যাবতীয় এবাদত তাইনে গরির দে হম। আঁরা এবাদত বেশ গরির নে হম গরির? এব্বে হম নয় নে? আগর তুলনায় এহন এবাদত ইন এবাদত হওয়া যাইবো নাকি? আগর উম্মত অলে যিন এবাদত গরি বা আগর সাহাবায়ে কেরাম অলে যিন এবাদত গরি, ইন তো আঁরার গিন সামনে রাইলে আঁরার গিনরে এবাদত হইবো না? আঁরা তো এনে শরীর ভালা থাইলে গরি, আর এক্কা গরি বেশ কম অইলে মত্তর তোড়া। আর রোজা থাকিলে ব্যবসা বাণিজ্য নঅর। নুয়াজ ফরি কিলাফ অইল দি আর ইয়া ব্যবসা বাণিজ্য বেশি ঢাল যার। নাউজুবিল্লাহ। আঁই এবাদত গরির গরির আতিক্কে যদি হনো এক্কান মুসিবত আঁর উঅরে আইয়ে দে আঁই ফিরি যাইগই, আঁর হতা নয়, কোরআন শরীফত আল্লাহ পাকে বয়ান ফরমার, ومن الناس من يعبد الله على حرف فإن أصابه خير اطمأن به وإن أصابته فتنة انقلب على وجهه خسر الدنيا والآخرة ذلك هو الخسران المبين. আল্লাহ কোরআন শরীফত হদ্দে, মানুষ হদুন এবাদত গরে দে ছেড়ে ছেড়ে। হদুন এবাদত গরে দে এব্বেরে আগে যাই, আর হদুন এবাদত গরে দে মাঝে, আর হদুন এবাদত গরে দে হান্ডাত। ومن الناس من يعبد الله على حرف. হরফ মানে সাইড। হরফরে হরফ কা হয়? ويسمى حرفا لوقوعه من الكلام طرفا. حرفا أي طرفا. হরফ ইবা কালামর এক সাইডে ওয়াকে অয় দে, ইবারে হরফ হয় দে না? হেদায়েতুন নূরে হইয়ে দে না নি? তই ইয়া আল্লাহ কোরআন শরীফত হদ্দে মানুষ হদুন আছে দে এবাদত গরে দে হরফর। হরফর মানে সাইডে সাইডে, সাইডে সাইডে মানে ইবা এবাদত গরের গরের, فإن أصابه خير, ব্যবসা বাণিজ্য ভালা যার। ওই মসজিদে বাগাই যার কি। ও আতিক্কে দেহে দে হবর আইস্যে দে, ওরা মদুনাঘাট ব্রিজর ইন্দি তুই মালর ট্রাক এক্কান উল্ডিয়েরে ফরি গিয়ে তরগান। বুট এক্কান ডুবি গিয়ে। এঁ হইলে, তুই তো হদ্দে গিয়া ওয়া। আর আঁই নুয়াজ ফরি কিলা? আল্লাহ আঁর বুট্টান দেইক্যে দে না? এঁ হই তার মসজিদত নু আইয়ে। ইয়ান আল্লাহ হদ্দে, فإن أصابه خير اطمأن به, হনে ভালাই ফোঁছিলে ব্যবসা বাণিজ্য দে লাভ অইলে ইতে ঠিক আছে। وإن أصابته فتنة, হনে এক্কান ফরিক্কা যদি আল্লাহর পক্ষত্তু আইস্যে দে, انقلب على وجهه, চেয়ারা ফিরাইয়েরে যাগই। ইবাল্লা মাদ্রাসাত কিছু দিতে হইলে, ও দোয়া যায় মাসাল্লাহ কিছু দেনা হইলে, কি এর তোঁয়ারার হাবা কিলা? বই বই দোয়া গরি ন ফারো। ন দেহ, নউ ন, কি? বুট আঁরগান ডুবি গিয়ে দে। ওই আল্লাহ ওইত্তেরে আবার আরো দিবো। হঁত্তে দিবো দে? ইতে উগ্গা ব্যবসা গরি ফুইসা গরি হামাই ফেলার। ومن الناس من يعبد الله على حرف فإن أصابه خير اطمأن به وإن أصابته فتنة انقلب على وجهه خسر الدنيا والآخرة ذلك هو الخسران المبين. এই যারা আঁরা এবাদত গরি দে সাইডে সাইডে, শুধু রোজাত, আবার ইয়ানো হম নয়, শুধু রোজাত আইয়ে দে ইয়ানো, ইয়ানো মাথার নিচে, তুক্কা মাথার উঅর। এতল্লাই হনো মানুষরে যদি আতিক্কা হঠাৎ মসজিদত দেইক্যো, 11 মাস ন দেহো, আতিক্কা দেইক্যো, ইবারে এক্কা চাই ন আইস্যো, ন ঠেরাইয়ো। কিয়া? এন ন হইয়ো। ও মারে, তুই কেন আইলি এডে? বউত দিন বাদে তরে দেইলাম। এডে তুই কেন ঢুকিলি দিয়া? এন ন হইয়ো। শরম ফাইবো ইতে। ইতে হম আজ হম এক মাস ইয়ানত ঢুকে রইলো। তুঁই ফিকির গরিবা দে, এই এক মাসত ন ঢুকেদ্দে মসজিদত ইতারে কেনে ঢুকাইবা? ইয়ানর ফিকির গরো। কিয়া? ইবার দেহানর সাথে সাথে যদি বেগ্গুনে আঁসিলে, চাই চাই এরে কে আঁসিলে, শরম ন ফাইবো? আরো যদি এন হয়, "অমুক, তুই এডে কেনে আইলি এডে? তুই এডে হনোদিন ন আইয়স। 11 মাস ন আইয়স, ওডা রোজাত আইয়েরে বেহেস্ত যাতি গই, টুঁ টুঁ, ন ফাবি। তুই যাই ন ফারিবি, হিন আঁরা যাইয়ুম দে।" আল্লাহ হদ্দে তুইও যাই ন ফারিবি। ইতার আগে তোরে বাধা দিয়ে বা। কিয়া? ইতে এবাদত ন গরে দে, কিন্তু ইতে ভিত্তে চায় আল্লাহর রহমত। তুই এবাদত গরি গিয়স, তোত্তু অহংকার আই গিয়ে। তুই আর জনরে মানুষ বুলি মনে ন গরস। তোত্তু ইতারে হোয়া ফরিবো দে হইলে, মাশাআল্লাহ, তোরে মসজিদত বেশি সুন্দর লাগের ওডা। এডে আইস্যস দে মসজিদ ফর অই গিয়ে ফান লাগের। ফত্তিদিন আইস্যস ওডা। কেন? হইয়েরে যেত্তে ইবারে উৎসাহিত গরিবা, ইবা দেইবান দে রোজাত আইস্যে, রোজার ফরও আস্তে আস্তে আইবাল্লা চেষ্টা গরিবো। আর যদি রোজাত দেহনর সাথে সাথে যদি ইবারে ঠেসারাই গিয়ে দে, হেয় প্রতিপন্ন গরি গিয়ে দে, ইন আর হনো হাম ন দিবো, এনতে হইয়েরে যদি ইবারে নৈরাশ গরি দিয়ে দে, তইলে ইবা আর ন আইবো। উগ্গুয়া আল্লাহর বন্দারে অনে আল্লাহর ঘরত্তুন, মসজিদত্তুন দূরে সরাই দিয়ন দে ইয়ানর হারনে অনে নিজে আল্লাহর আদালতত আসামি বনি যাইবেন। এতল্লাই এন দেইতে লাগে যে মস্কারি, যেন অক্কল জাগাত মস্কারি ন চলে। এবাদত গরিদ্দে আঁরা অল্ফ, খুব হম। আবার ইয়ানও গরিদ্দে ফেসবুক ভিত্তিক, বাস্তব জীবনত ন। গরিদ্দে কিয়ল্লাই? ফেসবুকত উগ্গুয়া পোস্ট মারিবল্লাই। এখন তারাবি শেষ করে আসলাম। এটা জীবনের 19তম খতম তারাবি। আবু খলিল লেহে দোয়া। সবাই দোয়া করবেন যেন সহি সালামতে পড়াতে পারি। লেহে দে হনে? আবু সাব। খতিব সাবে লেহে দে কি? এটা রমজানের তৃতীয় জুমা। দোয়া করবেন সবাই যেন আগামী রমজানও আমরা সবাই জুমা পড়তে। লেহে দের এক্কান, ইন বেগ্গিন ফেসবুক ভিত্তিক। বাস্তব জীবনত কিছু এবাদত গরো। আল্লাহর তৌফিক হইছে, আমি এত টাকা আজকে জাকাত দিয়েছি, দোয়া করবেন ভবিষ্যতে দিতে পারি মতো। বাস্তবিক জীবনর মধ্যে যিয়ানরে এখলাস হয়, ইনর কিছু অইলেও অন্তত নিজর ভিতর আনিবল্লাই বুলি চেষ্টা গরো, আল্লাহ তৌফিক দোক, আমিন। বদরর মাঠত গেইয়ে দে 313 জন, সংখ্যায়ও হম, হাতিয়ারও হম, কিন্তু যারা গেইয়ে তারা বেগ্গুনত্তুন ভরসা আছিল দে, তাওয়াক্কুল আছিল দে হার উঅর? আল্লাহর উঅর যদি ভরসা, তাওয়াক্কুল যদি আল্লাহর উঅর অয়, মানুষ হম অইলেও, আতিয়ার হম অইলেও, লক্ষ লক্ষ বেঈমান দুশমন অলর উঅরদি জয়যুক্ত গরাই দিবো দে হনে? যেমন বদরর যুদ্ধ দিয়ে ন দে? মুসলমান সংখ্যায়ও হম, আতিয়ারও হম। কাফের অল সংখ্যায়ও বেশি, আবার আতিয়ারও ইতারাত্তুন বেশি। মুসলমান অল বদরর মাঠত যাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সর্বপ্রথম যেত্তে দোয়া গরি গিয়ে, আল্লাহ সর্বপ্রথম রহমত নাজিল গরি গিয়ে দে কি? বৃষ্টি দিয়ে। কি? বৃষ্টি দেওয়ান্নান রহমত কেন অইয়ে? অত মুসলমান অল যেন্দি থিয়াইয়ে ইন্দি আছিল দে বালু জাগা। কাফের অল যেন্দি থিয়াইয়ে ইন্দি আছিল দে মইনা মেডি। এহন ঝড় ফরি গিয়ে কেন অইয়ে? বালু কি অই গিয়ে? শক্ত অই গিয়ে। মইনা মেডি? ইন ভিজি অই ন যাগই নে? আবার মাটি তেরবি না ঝড় ফইল্লে। এহন অইয়ে কি, মুসলমান অল বালুর ইন্দি দরদ উয়াইয়ে থিয়াইয়েরে শক্ত অবস্থানর মধ্যে তলোয়ার লই থিয়াইয়েরে যুদ্ধ গরের। কাফের অল বিরবিরগের মধ্যে শুধু এক আছাড় হার। আর আছাড় হাইয়েরে সরসরাইয়েরে ডাইরেক্ট গিয়ে তাই যারগই। হডে? মুসলমান অলর এডে। আর মুসলমান অলর তো কাফের তুয়াইয়েরে ধরা ন ফারে। এনে হাডের দে শুধু। কিয়া? হারন কি? হয়তো মুসলমান অল সংখ্যায়ও হম, আতিয়ারও হম, কিন্তু মুসলমান অলর তাওয়াক্কুল, ভরসা আছিল দে কেবলমাত্র হার উঅর? আল্লাহর উঅর। এতল্লা ভরসা যদি আল্লাহর উঅর অয়, হাতিয়ার হম অইলেও, সংখ্যায় হম অইলেও, আল্লাহ পাক রব্বুল আলামিন হাজার হাজার কাফের বেঈমান অলর উঅরদি জয়যুক্ত গরাই দিবো, ইয়ান দায়িত্ব। ওয়াদা অইয়্যে দে আল্লাহর, وعدا علينا نصر المؤمنين। ইমানদাররে সাহাইয্য সহযোগিতা গরন ইয়ান আল্লাহ হদ্দে, আঁই আল্লাহ আঁর উঅর জিম্মাদারি হিসাবে আঁই আদায় গরি লইয়্যি। এই বদরর যুদ্ধত রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর হাঁছে সাহাইয্য চাইয়্যে, আল্লাহ সাহাইয্য গইর্গে। বদরর যুদ্ধ সংগঠিত অইয়্যে দে হঁত্তে? আজিয়া 17ই রমাদান। এই ঐতিহাসিক বদরর যুদ্ধর মইধ্যে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 313 জন, ও আরেক্কান চেয়ার আছে না, চঅন না? আঁরার দোহাজারী মাসর মুহাদ্দিস সাব হুজুর আইস্যে দে। ইয়ে তো অনরাল্লা ফুরানো, আঁর তো আরো বেশি জানি বেরে, অনরা বেশি মহব্বত গরন। 313 জন মাত্র মুসলমান। তো হদ্দে হুজুর, 313 জন মুসলমানে যদি হাজার হাজার কাফেরর মোকাবেলা গরিত্তারে, আঁর আজিয়া মুসলমান অলর সংখ্যা তো শত কোটির উঅরে গেইয়্যই। আঁরা কে হনো ডাহদি কাফের অলরে লাঠি আইন্নি ফারি? হারন কি? হতা অইলে বুঝা যাদ্দে, সাহাবায়ে কেরাম 313 জন যেই ইমান আমলওয়ালা আছিল, এইল্লা ইমান আমলওয়ালা আঁরা 313 জন নাই। ইয়ান হতা প্রমাণ অর। আর নইলে, অনহন বেইমান কাফের অলে যত ষড়যন্ত্র গরুক, যত প্রকারর বিরোধিতাই গরুক, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সর্বপ্রথম মক্কা শরীফ আইয়েরে মানুষ অলরে লা ইলাহা ইল্লাল্লাহর দাওয়াত দিয়ে দে, ডাহা আবু বকর সিদ্দিক আছিল নে? প্রথম দিন উমর ফারুক আছিল নে? কিয়াই ন আছিল। একাই একজন। সমগ্র পৃথিবী বেগ্গুনে হদ্দে আজিয়া রবিবার। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে আজিয়া মঙ্গলবার। বাস্তববান হইন্যা শুধু একজন, ভুল্লান হইন্যা তামাম পৃথিবী। আঁই অইলে কি হইয়্যুম? থক, থক, ফসাদ অইবো, বাদ দে। বেগ্গুনে হঅর যেত্তে আজিয়া রবিবার, আঁইও হই। কিন্তু না, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তামাম পৃথিবীয়ে হদ্দে আজিয়া রবিবার, রসুলে হদ্দে মঙ্গলবার, রসুলে হদ্দে মঙ্গলবার। ডাহদি আবু বকর সিদ্দিক ন আছিল, উমরে ফারুক ডাহদি বইঢা ন আছিল তহন, শুধু একাই একজন আল্লাহর পয়গম্বর, তামাম পৃথিবীর বিরুদ্ধে একাই নিজে হদ্দে, ঘোষণা দেদ্দে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ তুফলিহুন। একাই ঘোষণা দিয়ে দে। হারন কি? হদ্দে যেই ঘোষকর দিলর মইধ্যে দরদ থাইবো। হ, যেই ঘোষকর দিলত কি থাইবো? দরদ, বুঝো না? আঁই যে অনরারে হইর, কিয়ল্লা হইদ্দে? আঁরার ওয়াজ তো এক্কান শুধু নাম জুড়ন, আর হনো হাম নাই। ওয়াজ হয় দে হারগিন? মুফতি আজিজুল হক সাবরগিন। ওয়াজ হইবো দে হারগিন? জিরির মুফতি নুরুল হক সাবরগিন। ওয়াজ হয় দে হারগিন? হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহ আলাইহিরগিন। ওয়াজ হয় দে হন্নিন? সুলতান নানুপুরীরগিন। আঁরার ইন তো আওয়াজ অইবো। আঁরারগিন বাইরদ্দে মুখত্তুন যাদ্দে হান ফইয্যন্ত। আর ইতারারগিন নানুপুরী হুজুর রহমতুল্লাহ আলাই, জিরির মুফতি সাব হুজুর রহমতুল্লাহ আলাই, দোহাজারীর হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহ আলাই, ইতারারগিন বাইর অইয়্যে দে কলবত্তুন, বাইর অইয়্যে দে কলবত্তুন, আবার গেইয়্যে দে কলব ফইয্যন্ত। إذا دخل الكلام على القلب، من القلب، دخل في القلب. হতা যদি কলবত্তুন বাইর অইয়্যে দে, হতা ইন কলবত যাইয়েরে লাগে। আর নইলে অনে চঅন না। ইয়া তো প্রায় জাগার মইধ্যে জাগা মুয়াফেক, মুখালেফ হনো মিক্কা নাই। কিন্তু হযরত বোয়ালী সাব হুজুর রহমতুল্লাহ আলাইহি এক জাগাত দাওয়াত দিয়ে ওয়াজত যার। ফথর মইধ্যে কিছু ভাইয়ে অলে হদ্দে না, আজিয়া যাই ন ফারি। ওয়াবি ইবা আজিয়া যাইতো ন দিবো। ফথত টুরা টুরা গরি। ফথর মইধ্যে থিয়াই থাইক্যে দে। কিয়ল্লা? মারিবো দে। হেন ইতারা হদ্দে ইবা ফটিয়ার বোয়ালী সাব যেত্তে বড় হুজুর। ইবাত্তুন উগ্গা সদরিয়া থাইবো, ফরি থাইবো, দুয়া হলম থাইবো। ভিআইপি কার থাইবো? ন অইবো না? সঁই গরের। এহন বোয়ালি সাব যাদ্দে, পেট্রোল মারে দে রিক্সা হদিন ন আছে, রিক্সাত গরি। হদ্দুর আঁইট্টে আর হদ্দুর রিক্সাত। রিক্সাত গরি গেইয়্যে। আবার যাদ্দে ইবারে চিনিও ন যাইতে কিয়ল্লাই? জুব্বা ইবা গাত দিয়ে দে ইবা বঁডিতে বঁডিতে আঁডু ফইজ্জন্ত উইট্টে। ইস্তিরি ন দে আঁডু ফইজ্জন্ত উইট্টে। আবার জুব্বা ইবা অইয়্যে দে সাদা, ইন্দি ফেডর ইন মইধ্যে ফাইট্টে দে ইবা, তালি জুড়া দিয়ে দে, হালা হঅর দি। অইল নে? হয়। ইবা ফটিয়া মাছর সদরর মতন, কে মানিবো না? কে ঠার ফাইবো না? যারগই, যাইতে যাইতে যেডে ওয়াজ গরিবো এডে গেইয়্যে। ইতারা ফঁতত থিয়াই দেইক্যে দে, হঅদ্দে কিরে? মেক মাতার ফান লাগে। ইবা গেল হন্দি, আঁরা তো ভিআইপি কার ন দেই। এডে যাইয়েরে দেহেদ্দে, ও মারে। ইবা তো আঁরার এডে সনাউট বস্তা ইবা থাকি। ইবা নাকি বোয়ালি সাব হদ্দে এক্কা ববি না হন, বইস্যে। বইয়েরে এক হরিয়া হতা ইন ফুইন্নে দিয়া। আল্লার ডরে ডরো, আল্লার হতা ধরো, আল্লার আশা গরো, তিন হতা লই মরো, বেহেশতত যাই সরো। এদ্দুর, ওয়াজ এদ্দুর। উন এদ্দুর ফুনি, ইয়ত হাঁদিয়েরে, উজুরর আতত তওবা গরিয়েরে আজীবনর লাই বোয়ালি সাবর মুরিদ বনি গিয়ে। কেন? আর আঁই হতন চোখ হাডি হই যাইর, হতন চোখ মেলি হই যাইর, হতন টানি যাইর, হতন ন টানি। ও মানে, মগ্গো ইতিহাস হারবালা বানাই ফেলাইয়্যে ওয়াজরে। হাম নঅর। কিয়া? إذا دخل الكلام من القلب دخل في القلب، إذا خرج الكلام من القلب دخل في القلب. হতা যদি কলবত্তুন বাইর অইয়্যে দে অয়, কলবর ভিতরে ঢুকে। হতা হত্তু বাইর? কলবত্তুন বাইর। আঁরা তো ফুস্টার চাইয়ুম আগদি, ও আঁর নাম হ নম্বরত দিয়্যে চঅ। আর নইলে ন আইস্যুম, সৈয়দ লেইক্কে নে চঅ, পীরে কামেল লেইক্কে নে চঅ, শহিনশাহে আউলিয়া লেইক্কে নে চঅ, গদিনশি পীর লেইক্কে নে চঅ, সজ্জাদানশিন কেনকেনি লেইক্কে নে চঅ, ইন বেগ্গিন লেইলে তই যাইয়ুম, আর নইলে ন যাইয়ুম। এন ন? আঁরার মুরব্বি অল যারা আছিল, বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি দৌরে আখিরত আইয়েরে অনে ইতিহাস চঅন। আগরগুন বাদে একেবারে পরবর্তী যুন আইস্যে, একেবারে শেষ পর্যায়ে আইয়েরে দুইজন বুজুর্গ এমন দেহা গেইয়্যে দে, দুনিয়ারে যেভাবে চিনা ফরিগে, এভাবে চিন্যে, উগ্গুয়া অইয়্যে দে বোয়ালি সাব রহমতুল্লাহ আলাইহি, আর উগ্গুয়া অইয়্যে দে দোহাজারীর আবু মাহবুব সাব রহমতুল্লাহ আলাইহি। যেনগরি দুনিয়ারে চিনা ফরিগে, এনগরি চিন্যে দে। আঁরা তো ভাত হাইতে ডাইলে দুঁরি যাইরগই। কিন্তু আবু মাহবুবরে যেহনো কিয়ে ভাত হাবাই ন ফারে। আঁরা মাদ্রাসাল্লাই টিঁয়া দিলে, যেহনো কিয়ে দিলে, জেবত ভরিয়ে রশিদ হাডি দি ফেলাইর। আবু মাহবুবর আত ইয়ান এন বিচক্ষণ আত আছিল দে, যাত্তার টিঁয়া আতর মইধ্যে ন লয়। যাত্তার টিঁয়া ন লয়। যাত্তার ঘরত ভাত ন হায়। চাই, এই যুগত আইয়েরে উগ্গুয়া মুহাক্কিকিন, তাহকিক গরিয়েরে চইল্যে দে উগ্গুয়া মানুষ দেহা যায়। হারন কি? আঁরা অইলাম দে বস্তুবাদী, বাস্তবতার লয় আঁরার সম্পর্ক খুবই কম। যিয়ান দেই, এইয়ান। উগ্গুয়া মানুষর প্রশংসা গরিবল্লাই হাজার ডইল্যা চিন্তা গরা ফরে আঁত্তুন। কেনে প্রশংসা গরিবি মোটে? কেনে প্রশংসা গরিবি? উগ্গুয়া মানুষরে ইজ্জত গরিবল্লাই হাজার বার চিন্তা গরি চা ফরে। কিন্তু উগ্গুয়া মানুষর বদনাম গরিবল্লাই, বেইজ্জত গরিবল্লাই 1 সেকেন্ডও ন ভাবে। ন? কিয়ার প্রশংসা গইত্তে অইলে, হজরত ইতে ন গরে আল্লাহ। ইতার তো গুণ নাই। ইসুন সুন এইল্যা প্রশংসা গরি ন ফারে। বদনাম গইত্তে অইলে দুশমন আছে না, যাচাই ন গরে গরার ধরে দূর। আঁরা অইলাম দে বস্তুবাদী অই যাইরগই, বাস্তবমুখী নাই কোনিকে। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 13 বছর মক্কি জীবন অনে চঅন। শুধুমাত্র আল্লার উঅর তাওয়াক্কুল গরি, আল্লায় যেন যেন হইয়্যে এন গরি। ন চাইতে হইয়্যে ন চায়, ন মাইত্তে হইয়্যে এক্কে ফিরিও ন চায়। নামাজ ফইত্তে গেইয়্যে দে, আর সিজদাত গেইয়্যে, উডর বারাল আনি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাথা মুবারকর মইধ্যে আনি চাপাই দিয়্যে। আল্লার নবী ও মিক্কা চাইয়েরে আল্লার লয় মশওয়ারা গরের, ও আল্লাহ, কেন গরি সবর গর। ইন বেগ্গিনর ফলাফল কি অইয়্যে? যেত্তে 13 বছর মক্কি জীবন শেষ গরি মদনী জীবন শুরু অইয়্যে, বদরর মাঢত গেইয়্যের, ওই দীর্ঘ 13 বছর জ্বলাইল দে, নির্যাতন গরগিল দে কাফের অল যারা আছে, উন বেগ্গুনরে বদরর মাঢত আনি, আবু জেহেল্লারে ফইয্যন্ত দুয়া গুরা ফোয়ার আতর মইধ্যে এন ভাবে জবাই গরাইয়্যে দে আল্লায়, ইতিহাসর ফাতাত লেহা আছে দে, যুগে যুগে আবু জেহেল্লার এই মৃত্যু ইয়ান স্মরণীয় অইয়েরে থাইবো। কিয়া? আবু জেহেল্লারে মাইরগে দে দুয়া গুরা ফোয়ায়। ইতারে যেত্তে জরাই দের, বুহারি শরীফর মইধ্যে আছে রওয়ায়েত, কিতাবুল মাগাজির মইধ্যে। তে এডে আঁরার উস্তাজ মুহতারাম, বর্তমান জামিয়া ইসলামিয়া পটিয়ার প্রধান শাইখুল হাদিস, সদরে মুহতামিম, পীরে কামিল আল্লামা হাফেজ আহমদুল্লাহ সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি। বড় মাফর একজন বুজুর্গ আল্লাহওয়ালা, বড় মাফর একজন আল্লাহওয়ালা। আর ইবা আল্লাহওয়ালা ন অইবো কেনে? ইবা ভাত হাইয়্যে দে ঘর হন্নানত, যিয়ানত ফটিয়ার মুফতি সাবে হাইয়্যে। ভাত হাইয়্যে দে ঘর হন্নানত, যিয়ানত মুফতি নুরুল হক সাবে হাইয়্যে। ভাত হাইয়্যে দে ঘর হন্নানত, যিয়ানত জিরির তৈয়ব সাব রহমতুল্লাহ আলাইহি হাইয়্যে। একই ঘরত ভাত হাইয়েরে ফন্না ফইরগে দে ইবা হাফেজ আহমদুল্লাহ সাব। হুজুরে হঅদ্দে, হঅদ্দে আবু জেহেল্লারে যেত্তে হল্লা হাডিবল্লা গেইয়্যে, ইতে এডো নেতাগিরি গরেদ্দে চা, ইতে এডো হঅদ্দে, এই, আঁর হল্লাউয়া হাডিবার সইতে এক্কা লাম্বা গরি রাইস। মানে ইয়ত্তু গরি ন হাডিস, মানে এদ্দুর গরি হাডিস। সিনা সহ। কিয়া? হঅদ্দে যেত্তে আঁই এডে ফরি থাইক্যুম, আঁর লাশ যেত্তে ফরি থাইবো, তার ফারাইল্যা আত্মীয় স্বজন, প্রতিবেশী অল আইয়েরে আঁর লাশ ন লই যাইবো না? আঁই মত্তর বেগ্গুনর আগদ্দি লাশ আঁরগুয়া দেহে ফান। আনানিয়ত, নফসানিয়ত হারে হয় আবু জাহিল্লাত্তু শিখো। বেগ্গুনর আগদ্দি আঁরে দেহে ফান। বেগ্গুনর আগদি লাশ আঁর ইবা দেহা যায়, মরদ্দে এডে ফইয্যন্ত চঅনি, ইতে নফসানিয়ত ফেলাই ন ফারে। আঁর হল্লা এক্কা লাম্বা গরি। আঁর অইল্যা ন নে? রুজা থাইক্কি, রমজানত নয়, রমজান ছাড়া অইন্য মাসত এরি রুজা থাইক্কি। মহরমত, জিলহজত, এইল্যা রুজা হদুন নাই নে, আশুরার রুজা আছে, তারফরে ছর রুজা, ন রুজা, বউত ডইল্যা নাই নে? আঁরার দেশত ছর রুজা উয়া বেশি প্রসিদ্ধ, ন রুজা উয়া প্রসিদ্ধ ন। অথচ হাদিসর ফাতাত, হাদিসর কিতাবর মইধ্যে যদি হাদিসরে জাস্টিফাই গইল্যে, মুয়াজানা গইল্যে, ছর রুজার ফজিলতর হতা যেন আছে, তার চাইতে বেশি ন রুজার ফজিলতর হতা আছে। এই ছর রুজা, ন রুজা থাইক্যে, ইবা তো রুজার টাইম নয়। রুজা থাইয়েরে চার দোয়ানে, চার দোয়ানে দুঁরের। যাইয়েরে বইস্যে চার দোয়ানে। বইয়েরে মাইনষে হঅদ্দে, চা উগ্গা হাছ না? না, না, রুজা থাইক্যি। আঁই কি থাইক্যি? ইতে মূলত তুই রুজা থাই, তুই চার দোয়ানত কিয়ল্লাই গেইয়্যস? ইতে চার দোয়ানত গেইয়্যে দে কিয়ল্লাই? তুই রুজা থাইক্যি দে ইয়ান এক্কা পাবলিসিটি গরিবল্লাই। দেখিয়ো নে? আঁরা অইলাম তাইলে, এনে গুরামিক্কা এক্কা কিছু গইত্যে ন গইত্যে মত্তর ইয়ানর পাবলিসিটি বেশ। হাম হম। আর যারা প্রকৃত আল্লাহর বন্দা, আল্লাহর ওলি, ইতারা যত হাম গরিবো গরক, পাবলিসিটি খুব হম। কিয়া হইতো ন ফারের। গাড়িত গরি যারগই দেও হই ন ফারের, আইয়ের দেও হই ন ফারের। হনো প্রকারর প্রচারণা নাই। এভাবে গরি যাই যাইয়েরে মানুষ অলর ধারে ধারে বই বইয়েরে আল্লাহর বন্দা অলরে কোরআন ও হাদিসর হতা হই হই জাগা যিন আঁরার মুরব্বি অলে আবাদ গরি গিয়ে, এই জাগা ইনর মানুষর মুখত মইধ্যে সুন্নতি দাড়ি দেহা যার, এই জাগার মানুষ উনর মাথার মইধ্যে টুপি দেহা যার। আচ্ছা, সাম্মা আইয়েন বলো। এখনো ফইয্যন্ত সুন্নত অনুযায়ী দাড়ি, সুন্নত অনুযায়ী লেবাস, সুন্নত অনুযায়ী পোশাক, লেবাস, চলাফিরা, ইন বেগ্গিন দেহা যাদ্দে জাগা হন্নিনত, যিনর মইধ্যে আঁরার মুরব্বি অলে যাইয়েরে কদম ফেলাইয়্যে জাগা ইনত। অনে চঅন না নইলে। এতল্লাই হাদিস শরীফর মইধ্যে আছে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, ও আঁর উম্মত অল, কিয়ামতর আগ মুহূর্তে এন এক্কান পরিস্থিতি তুঁয়ারার সামনে আইবো দে, হষ্ট অইবো বেশি, এন হষ্ট অইবো দে, ইনতে ইয়া গাড়ি ফেলাইবো হইয়ে দে, টুরা টুরা গরিবো। অসুবিধা নাই। আঁইট্টো ন দিবো হইয়ে দে নয়। আঁডিবো সতি ঠেং ইয়ানরে উঅর মিক্কা গরি লটকাই রাইবো। ইয়াত্তুন আরো বেশি হষ্ট অইবো দে আহেরি জমানাত। কিয়া? নিজর দ্বীনর উঅর ধৈর্য ধারণ গরি, সবর গরি চলন্নান, ইয়াত্তুনও বেশি হষ্ট অইবো। হাদিস শরীফত আছে। قال رسول الله صلى الله عليه وسلم: ليأتين على الناس زمان الصابر فيهم على دينه كالقابض على الجمر، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, এন এক্কান পরিস্থিতি আইবো, এন এক্কান সময় তোঁয়ারার মাঝখানে আইবো, তোঁয়ারা নিজরে নিজে মুসলমান পরিচয় দি, নিজরে নিজে আল্লাহর পয়গম্বরর সুন্নতর উঅর চলন্নান এন কঠিন অইয়েরে দাঁড়াইবো, আতর মইধ্যে অইনর হইলা লইলে যেইল্লা হষ্ট অইবো, তার চাইতেও বেশি হষ্ট অইবো দে নিজরে একজন খাঁটি মুসলমান হিসাবে পরিচালিত গইত্যে। ন হাইবো দে যুগে। কি অইবো দে? কি রে ওডা? তন্নান জোয়ান ফোয়া হাজার হাজার না? কিয়া রাইক্যে না দাড়ি? ফঅল অইয়্যে না? তর দাদা ফান অইলে রানি ফাত্তি, তরে ইন কি অইয়্যে দে? ইয়া শুক্কুবার অইয়্যে দে না, ফইত্তি অক্তত মসজিদত যা ফরে দে ওডা। এই ইন হই হইয়েরে ইসলামর বিধিবিধান ইনরে এন ভাবে হালকা বানাই ফেলাইবো, এন ভাবে হেয় প্রতিপন্ন বানাই ফেলাইবো। মানুষ গুনার হাম গইত্যে ন ডরাইবো, সোয়াবর হাম গইত্যে শরমাইবো। গুনার হাম গইত্যে ন শরমাইবো। কিরে আঁই রোজা মাস কালে রোজা লইয়েরে টেলিভিশন চাইদ্দে আঁত্তু এক্কান শরম থাহনর হতা। আঁই আশেকে রসুলও পুরা রোজা মাসটিয়া হাডাইয়ি দে চার দোয়ানর টেলিভিশনর সামনে। এক্কান শরম থাহনর হতা। কিন্তু আঁত্তু গুনার হাম্মান গরিদ্দে আঁত্তু শরম ন লার। কিন্তু রোজা মাস কালে যেত্তে ইবারে হইয়্যে ইমাম সাব, ও এক্কা কোরআন শরীফ তোরান শরীফ ফরো ন। ইতে কোরআন শরীফ উগ্গুয়া লইয়েরে মসজিদর কুনত বইয়েরে খুলি বইস্যে, ইতে ডেনে বামে চার। মাইনষে দেহের নে, শরম লার দে। দেখিও নি? الصابر فيهم على دينه كالقابض على الجمر. রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, আমার উম্মত, এন এক্কান পরিস্থিতি আইবো, এন এক্কান সময় আইবো, যেই সময়র মধ্যে ধর্মর উঅর, দ্বীনর উঅর সবর গরি থাহন্নান এন কষ্ট অই যাইবো যে, আতর মইধ্যে অইনর হইলা লইলে যেইল্লা কষ্ট অইবো, ইয়াত্তুনও বেশি কষ্ট অইবো। কিন্তু ওই মানুষ অইয়্যে দে সফল, যেদিন কষ্ট অইবো। হতন ওয়াবি ডাহের, হতন সুন্নি ডাহের, হতন বেদাতি ডাহের, হতন কিয়ামি, বেকিয়ামি, হত ডইল্লা গেইল দি যার, ইনে হনো ইবারে লারি ন ফারে, ইবা তকবির উলা ন ছারে। ইবা তকবির উলা ন ছারে, আবার সুন্নত অনুযায়ী দাড়ি রাইক্যে দে, ইনর মইধ্যে আত ন দে। ইবা হারামত লিপ্ত নয়, সুদত ন বাজের। মোটামুটি ইবা শরীয়ত অনুযায়ী চলনর ফথে ইবারে এত কিছু গরিয়েরও বিরত রাই ন ফারে। ইবা যেত্তে ইমান সালামতে, ইমান লইয়েরে যেত্তে নাকি কবরর ফার ফইয্যন্ত যাইবোই, বুঝি লঅ গই, দুনিয়াত সবচাইতে বড় বুদ্ধিমান চালাক অইয়্যে দে ইবা। হন্নুয়া? যিবার ইমানর মইধ্যে শিরিক ন বাজে, আমলর মইধ্যে বেদাত ন বাজে, ইবা হনো বতে সাইড হাডি হাডিয়েরে, নিজরে বাঁচাইয়েরে, ইমানরে শিরিকত্তুন বাঁচাই, আমলরে বেদাতত্তুন বাঁচাই, ইবা যেত্তে মৃত্যুর বিছানার মইধ্যে গেইয়্যই, এবার বুঝি লঅ গই দুনিয়াত ইবাত্তুন চালাক মানুষ আর নাই। আর যিবা সামাজিকতার লাই বুলি কি গরিগিয়্যুম, বিয়াই গুস্সা অই যার গই। এন অইয়েরে ইমানর মইধ্যে শিরিক বাজাই ফেলাইয়্যে, আমলর মইধ্যে বেদাত বাজাই ফেলাইয়্যে, বিয়াইরে খুশি গরিবল্লাই, হালতো ভাইয়রে খুশি গরিবল্লাই, বইনর অউররে খুশি গরিবল্লাই, ইনরে খুশি গরিবল্লাই, ইমানর মইধ্যে শিরিক বাজাইয়্যে, আমলর মইধ্যে বেদাত বাজাই ফেলাইয়্যে। এই মানুষ ইবা দুনিয়াত যত বুদ্ধিমান অউক না কেন, আসলর মইধ্যে ইবা বেকুব। এক নম্বর বেকুব অইয়্যে দে ইবা। বিখ্যাত তাবেয়ী আহনাফ ইবনে কাইস, জলিলুল কদর একজন তাবেয়ী। হযরত উমরর বৈঠকর মইধ্যে আছে। হযরত উমর ইবাত্তু ফুছার লদ্দে, জাহেল কাকে বলে? জাহেল হারে হয়? তো আহনাফ ইবনে কাইসে হদ্দে জাহেল হয় দে ইবারে যিবা নিজে দুনিয়া ফাইবল্লা নিজর আখেরত বরবাদ গরি দে। দুনিয়াল্লা বুলি, নিজর দুনিয়াল্লা বুলি নিজর আখেরত যিবা বরবাদ গরি দে ইবারে হয় দে কি? জাহেল। নিজর দুনিয়াল্লা নিজর আখেরত বরবাদ গরন মানে নমাজ ফইত্তো আইলে ইচ্ছার ইন তো হম আজ হম বেশি থাইকবো। আর ইত্তে যদি দোয়ান বাঁধিয়েরে ইচ্ছার ইন ন বেচিয়েরে যদি মসইদত আই যাগই দে, হমত 16-17 কাস্টমার যাইবোই। একজনে 20 টিয়ার দরে লইলে 725 টিয়া ইন্দি লস অই যাইবো। এতল্লা গইর্গে কি? আসরর নমাজ ন ফরিয়েরে ইচ্ছারি বেইচ্চে। তইলে ইচ্ছারি বেচিয়েরে লাভ অইয়ে কি? 16-17 জন কাস্টমারর ইচ্ছারি বেইচ্চে, জনত্তুন 10 টিয়ার দরে 170 টিয়া লাভ অইয়ে। 170 টিয়া ফাইয়ে, চাইর রাহাত আসরর ফরজ নমাজসান বাদ দিয়ে। তইলে নিজে 160 টিয়া দুনিয়াল্লাই নিজর আখেরত আসরর নমাজরে বাদ দিয়ে, ইবারে হয় দে কি? জাহেল। হযরত উমরে হদ্দে আজহাল কাকে বলে? ইবা তো জাহেল, জাহেল মানে মূর্খ। আর আজহাল মানে গণ্ডমূর্খ, গণ্ডমূর্খ মানে ইবা জাহেলত্তুন আরো এক ডাং বাড়ে। আজহাল হারে হয়? আহনাফ ইবনে কাইসে হদ্দে আঁই ন জানি, অনে হন। তো হযরত উমরে হদ্দে আজহাল হয় যে যিবা আরেকজনর দুনিয়াল্লাই নিজর আখেরত বরবাদ গরে। নিজর দুনিয়াল্লাই নিজর আখেরত যিবা নষ্ট গরে, ইবারে হয় দে জাহেল। আরেকজনর দুনিয়াল্লাই নিজর আখেরত বরবাদ গরে, ইবারে হয় দে আজহাল, গণ্ডমূর্খ। অর্থাৎ সুদ হাইয়েরে ব্যাংকত টিঁয়া ফুরাদ্দে কিয়ল্লাই? ফুয়াছা মানুষ গরিবল্লাই। ফুয়ার মানুষ গরানি ইয়ান অইয়ে দুনিয়া আরেকজনর, নিজে সুদ হাইয়েরে নষ্ট গরেদ্দে নিজর আখেরত, ইবারে হয় দে আজহাল। ইবারে হয় দে, ইয়া আঁরারে জাহেল হইলে আঁরা গুস্সা অই যাইর, অথচ আঁরা আজহালত্তুন আরো নিকৃষ্ট কি? আজহালত্তুন আরো, নিজল্লা কিছু ন গরিত্তো, বেগ্গিন গরিত্তো আরেকজনল্লা। ওমো, দোয়ান হঁত্তে খুইল্লো? হদ্দে ফজরত ঘুম ন যায়, দুয়া বেচা কিনা বেশ অইবল্লাই। মাশাআল্লাহ, তুই তো ওটা বেশি সুন্দর ব্যবসা গরর। তো দোয়ান হঁত্তে বাঁধিবি? কি বাঁধদ্দে? শিফট ভাগ গরি দিয়ে দে ফুয়া। হদুন এত ডিউটি গরিবি, হাতে বাঁধা বাঁধি নাই, ওটা রোজা 15 অর পরে কি আর বাঁধদ্দে? হষ্ট গরের, মিন্নত গরের। হাল্লাই, নিজল্লাই। না, না, ইতাত্তু ফুছার লঅ না, এইন গরি হষ্ট গরি কিয়ল্লা ব্যবসা গরর? হদ্দে ফুয়া উগ্গুয়া কানাডা ফাটাইবার খিয়াল আছে, মাইয়া উগ্গুয়ারে বিসিএস ক্যাডার বানাইবার খিয়াল আছে। ইন আঁল্লা গরিদ্দে নয়, ইতে স্যান্ডেল ঠেঙত দিয়ে দিন, ইতে 160 টিক্কা। গঞ্জি যিবা কিন্নে, ইবা অইয়ে দে, ওই হত্তু কিন্নে দে, ফুটপাতত বেচের দে তু। ইতার ফুয়ায় অনলাইনে অর্ডার গরেদ্দে উগ্গুয়া গঞ্জির দাম আরো 3000 টিঁয়া, কিন্তু ইতার বাফে কিনেদ্দে ফুটপাতত্তুন 45 টিঁয়া। আরো 45 টিঁয়া হইয়ার দর গরেদ্দে 35 টিঁয়া দিবা নে। তইলে ইবা হইল্লা অইল দিয়া, আরেকজনর দুনিয়া সুন্দর অইবল্লাই নিজর আখেরতরে বরবাদ গরি দিলা। ইবারে হয় দে আজহাল, ইবারে হয় দে আজহাল। এতল্লাই এই রমজান মাস ইবা বালেগ অনর ফরে তো এই ফইয্যন্ত বউত বার বউত জন ন ফাইনি ও। রমজান ন ফাইনি আঁরা। হবার হ বছর ফাইর। কিন্তু রমজান ফত্যেক বছর আঁই ফাইর, রমজানত্তুন কিছু ন ফাইর। ও, রমজান ফঅনর দে রমজানত্তুন কিছু ফঅন বেশ কম নাই নে? অর্থাৎ আঁই বুঝন না? উগ্গুয়া অইয়ে দে রমজান ফঅন, আর উগ্গুয়া রমজানত্তুন কিছু ফঅন বেশ কম নাই? আঁই বালেগ অইতে এই ফইয্যন্ত রমজান ফাইয়্যি, সেহেরি হাইয়্যি, ইফতার গইর্গি, এন ভাবে সেহেরি হাইয়্যি দে, ইচ্ছা অতো ফইয্যন্ত ভুক ন লাগে ফান, এন ভাবে ইফতারি হাইয়্যি দে, সেহেরি ফইয্যন্ত আর কিছু হা ন ফরে ফান, এভাবে রমজান ফাইয়্যি, আবার মার্কেটে মার্কেটে দুঁরগি, এশারর ফর অইতে লইয়েরে ইচ্ছার অতো ফইয্যন্ত শুধু ডেইলত ফিঁয়াজ ফাক্কাই ফান, মার্কেটে মার্কেটে দুঁরগি, অন্য হস সোর কিন্নি, ইন বেগ্গিন গরিয়েরে রমজান গেইয়্যই, ইবা অইয়ে দে আঁই রমজান ফাইয়্যি, রমজানত্তুন কিছু ন ফাই। রমজান আঁই ফাইয়্যি, কিন্তু আঁই রমজানত্তুন নিজে কিছু ন ফাই। এইল্লা রমজান ফঅনর দে রমজানত্তুন কিছু ফঅন বেশ কম নাই নি? তো আঁই আজিয়া হতান বুঝাইতাম চাইদ্দে, অনরারে আজিয়া হতা হইতে চাইদ্দে শুধু মেসেজ ইয়ানি কি? শুধু রমজান ফাইলে ন অইবো, রমজানত্তুন কিছু ফঅন চঅ গই। সময় আরো আছে। হম নাই। আজিয়া রোজা 17। আল্লাহ দিলে আরো 13 দিন আছে। ইবা চলের দে মগফেরতর দিন। তো হদ্দে হুজুর, রমজানত্তু কেনগরি ফাইয়্যুম? ফেডরও রোজা রাইলে ন অইবো, চোগরও রোজা রাহো গই, হানরও রোজা রাহো গই, জিব্বারও রোজা রাহো গই। রোজাত্তু কিছু ফাইবা ইনশাআল্লাহ। হানরও রোজা রাহন মানে হুজুর, হান দিয়েরে আল্লায় নিষেধ গইজ্জে they in ন ফুনিবা, ইবা হানর রোজা। চোগ দিয়েরে রোজা থাহন মানে আল্লায় নিষেধ গইজ্জে they in ন চাইবা, ইবা চোগর রোজা। জিব্বার রোজা মানে মিছা হতা, গিবত, শেকায়ত ন গরিবা, ইবা অইয়ে দে জিব্বার রোজা। রোজার কার্যক্রম শুরু গরিবা দে তাহাজ্জুদ দি, শেষ গরিবা দে দোয়া দি। রোজার কার্যক্রম শুরু অইবো দে হত্তু? ফুঁইত্তে অইতে ন? তো তুঁই উডি মত্তর আগদি শুরু গরিবা দে কি দি? এনে অনরে 11 মাস উয়ান তাহাজ্জুদ ফরিবল্লা ডাইলে, ফজরর ফরজ ফরিবল্লা ন উডর দে এডে তাহাজ্জুদ হত্তু ফরর দে? তইলে ইবা সুবর্ণ সুযোগ, ইয়া, ইন ফাডা জাল দি রুইত মাছ। এই সুযোগ আর ন ফাইবে, কেনে? ফুঁইত্তে ভাত হাইবল্লা ন উডা ফরিবো, ন উডা ফরিবো। 4:40-র মইধ্যে সেহরির শেষ টাইম সম্ভবত। তইলে 4টা বাজেও যদি উইট্টো দে, ভাত হাইতে 40 মিনিট ন লার। 2 রাহাত, 4 রাহাত, 8 রাহাত, 12 রাহাত তাহাজ্জুদর নমাজ ফরিয়েরে আল্লার হাঁছে কিছু হান ফুইস্যানি হতা হঅ। মুনাজাত মানে কি? হান ফুইস্যানি হতা হঅ। বউত মাইনষে হয় দে ওয়াবি অলে মুনাজাত ন গরে, হনে হইয়ে দে? হয় দে ইতে মুনাজাত শব্দ ইবার মানি তো ন বুঝে। ইতে তো জালে মুনাজাত ইবা বাবে তাফাউলত্তুন, বাবে মুফাআলাত্তুন। ইতে হয় দে তাফাউলত্তুন, মুফাআলা মানে কি বেয়ানি নে? এন ন হইবে ইয়া। তুই হইরে হইজ্জা হনে গই, সময় আছে না। জবিন নিলামত যার গই, তে এডে এইল্লে টানা টানা দিবার সময় আছে না? মানুষ অলর, মুসলমান অলর জানর হনো নিরাপদ নাই। কাফের অলে চাই থাইক্কে কেঁচি লইয়েরে আত হঁত্তে হাডি দিবো। এত্তে আঁই আত হডে বাঁধিবো ন বাঁধিবো, ইন লই হইজ্জা গরি ফায়দা আছে না? ইতে চাই থাইক্কে দে কেঁচি লইয়েরে আত হন্নত হাডি দিবো ইয়ান। আঁই হইজ্জা গরির দে কি লই? এই, আত এডে কা বাইন্দো ন অইবো, এডে কা বাইন্দো। আঁই আছি দে। বেঈমান কাফের অল আছে দে তামাম পৃথিবীত্তুন আল্লার পয়গাম্বরর আদর্শরে মিটাই দিবল্লাই। আঁই নবীর আদর্শ হডে ইন আঁই হইয়ো ন ফারি, আঁই শুধু আছি দে কি গেঁইট কা ন গরস, ফলানা কা ন গরস, দশানা কা ন গরস, ইন লই হইজ্জাত মইধ্যে। ও ভাই অল, মুরব্বি অল, আঁরার নবীর মুহাব্বত ইয়ান যেতদিন ন থাইবো, পরিপূর্ণ ইমানদার অই ন ফারিবো। ইয়ান আগে তৈয়ার গরা ফরিবো। এতল্লা ইন লইয়েরে আর হইজ্জা ন গরিগো, বাড়াবাড়ি ন গরিগো, মারামারি ন গরিগো। বেঈমান কাফের অলে আঁরার নবীর আদর্শরে মিটাই দিতো চার। আঁরা ইন লইয়েরে হইজ্জা ন গরি, যে যিয়ত্তুন ফারি নবীর আদর্শরে বাস্তবায়ন গরো। হইজ্জা ন গরিগো ভাই। চোগ দিয়েরেও রোজা থাহো গই, হান দিয়েরেও রোজা থাহো গই, জিব্বা দিয়েরেও রোজা থাহো গই। রোজার কার্যক্রম তাহাজ্জুদ দি শুরু গরো। ব্যক্তিগত এবাদত কিছু এ টাইমত গরি ফেলো। কিয়া? বউত জাগার মইধ্যে মসজিদত ইন এডে আছে না, হই ন ফারি। এই ফুরা ফোঁইত্তে উইট্টে দে ইয়ে অইতে, 3:30 বাজে উইট্টে দে ইয়ে অইতে লইয়েরে একবারে সেহেরির টাইম ফইয্যন্ত মসজিদর মাইকর মইধ্যে ওয়াজ চলার। ন চলায়? গজল চলার, ওয়াজ চলার, অথবা মলইয়ে ওয়াজ গরের, নিজে গরের। ইয়া, উসুল কি? শরীয়তর উসুল অইলদে الضرورة تقدر بقدر الضرورة। জরুরত যিয়ান যেদ্দুর এদ্দুর। ফোঁইত্তে ডাহনর যিয়ান জরুরত আছে, কিবা ঘুমর টাইম, গফলতর টাইম, এতল্লা এক্কা গরি সতর্কতা মাইনষরে ডাই দঅ মাইকত গরি। ও উডি যঅ গই, টাইম অইয়ে, ইফতারি সেহেরি তৈয়ার গরো। 5 মিনিট, 10 মিনিট বাদে আবার এক্কা গরি হইবা, ও উইট্টো নে ন উডো হইতে ন ফারি, ন উডিলে উডি যঅ গই, উইট্টো দুন আর গুনরে ডাই দঅ। বস। এদ্দুর। এনে এডে মাইকত ওয়াজ শুরু গরি দিলে, মোবাইলর ওয়াজ লাগাই দিলে, এবার ফুরা মাইক্যটিয়ে, রাইত্যটিয়ে মাইকিবা মাতের। ওই কি, বউত আল্লার বন্দা নির্জনে বইয়েরে আল্লার লাই বউত দিন হতা হই ন ফারে দে, দীর্ঘ 11 মাস দেই দেই আছিল দে, এইল্লা উগ্গা গুনাগার বন্দা নির্জনে বল নিফেদি আঁধারত মসল্লাত বইয়েরে আল্লার হাঁছে হাঁদের দে, মলইর ওয়াজর লাই বুলি ইতার দুয়ার একাগ্রতান ছুডি গিয়ে। তাইলে ওয়াজ এব্বে বেশ ন গরিবি। মাইকত মইধ্যে ওয়াজ ন চালাইবা, গজল ন চালাইবা, মসজিদর মাইক। তোঁয়ারে এই অধিকার দিয়ে হনে? মানুষ মারা গেলে জানাজার নামাজ ফরিবল্লা, একত্রিত অইবল্লা মাইকত হঅদ্দে, ফুকাহায়ে কেরাম অলে ইয়ানত্তে হেতিয়াতান কিছু টিঁয়া মসইদত দি ফেলাইতে হঅদ্দে না নে? মাইকি মসইদর লক্ষ্য দে। অমুক আজি গিয়ে, ফলানা দছে না, আজি গিয়ে, টিকা হাবাইতে আনো, এন ইয়ে দছে না, ই হত্তু হঅদ্দে মাইকত। তোঁয়ারে হনে হইয়ে মাইকর মইধ্যে, রমজানর মইধ্যে ফুরা রাইত্যা ওয়াজ মাতাইবল্লা? ব্যক্তিগত এবাদতত খলল গরে, ব্যাঘাত ঘটে। ইন ন গরিয়ো, আক্কল। একবার দুইবার ডাইবে বস, দূর, ইয়ার ফর আর ন ডাইক্যো। কিয়া? বউত সময় মানুষ ব্যক্তিগত কোরআন শরীফ ফরেদ্দে, এবাদতত খলল অয়। আল্লাহ বেগ্গুনরে বুঝিবার তৌফিক দঅক, আমিন। শেষ গরিবে দে রোজা দোয়া দি, হঁত্তে দোয়া গরিবে দে? ইফতারর আগে ন, ইফতারর অক্তত। আঁরা এতদিন উয়ান হই হই আইস্যি, ইফতারর আগেদি দোয়া গইল্লে দোয়া কবুল অয়, তারফরে বেগ্গুন বইয়েরে দোয়া গরো। কিন্তু দারুল উলুম দেওবন্দ মাদ্রাসার মুহাদ্দিস, শাইখুল হাদিস, হযরত আল্লামা সঈদ আহমদ পালনপুরী রহমতুল্লাহি আলাইহির তাহকিক অইয়ে দে, গুরুবে শামসর অক্তর মইধ্যে দোয়া গরিবো দে নয়, বাদাল গুরুব, রোজার ওয়াক্ত অই যাইবো দে, ইয়ার ফরে দোয়া গরিবো দে। অর্থাৎ ইফতারর টাইম অই গিয়ে, ইয়ার ফরে মুখতসর দোয়া গরিয়েরে ইফতার শুরু গরিবো দে। হইলে, اللهم إنك عفو كريم تحب العفو فاعف عنا، يا واسع الفضل اغفر لي، رب اغفر لي وارحم لي، وأنت خير الراحمين। মুখতসর দোয়া গরিয়েরে এবার ইফতার গরো। ইফতার অক্তত দোয়া কবুল অয় দে মানে ইফতারর অক্তত অইলে। তে এই যে ইফতারর অক্তত তো নয়, সম্মিলিতভাবে বই এহতেমামর সহিত যিবা গরের, ইবা হয়তো বেশি এলতেজাম গরি ফেলিলে অনুচিত মিক্কা লাগের। যাক, তারফরও প্রচলিত অই গিয়ে, ইয়ান আরো বড় বড় উলামা অলে তাহকিক গরিবো, আঁই এক্কা গরি এদ্দুর জানাই দিলাম দে। দোয়া দিয়েরে শেষ গরিবা, তাহাজ্জুদ দি শুরু গরিবা, তইলে রোজাও অনে ফাইলেন, রোজাত্তুনও কিছু ফাইলেন। আর রমজান মাস ইবা অইয়ে দে দান সখাওয়াতর মাস। ইবা কিয়র মাস? আবার হইবো দে চাই, ইবা দান সখাওয়াত হইরে হনে কে যাইয়েরে, ফুইসা হরি আছে দে লই ফেলাইবো। ন, ন। লইদ্দে ন, অনরগুন আঁই এক্সট্রা জমা রাইদ্দে। এতল্লা ইয়ান মাদ্রাসার ফন্ডর মইধ্যে অনর টিঁয়া লইযার মানি আমিলিন অলে, মুহাসসিলিন, মুআল্লিমিন, মুদাররিসিন অলে, অনল্লা বউত বড় এক্কান আমানতদারির হাজ গরেদ্দে কি, অনর সম্পত্তিন পবিত্র গরি দের এবং টিঁয়ুন অনর পক্ষত্তুন যাইয়েরে আল্লার ব্যাংকর মইধ্যে জমা দের। এতল্লাই আঁই অনরার হাঁছে এক্কান মেসেজ দির। অনরা বেগ্গুনে জানন হযরত হাফেজ মাহফুজ সাব রহমতুল্লাহ আলাই। অনরা জাগা ইনর মইধ্যে বেশি আইস্যে। হুজুরর মাদ্রাসা 1270 জনর মতো এহন বর্তমান ছাত্র। এতল্লাই এই যে অনরা এলাকা ইনর মইধ্যে হুজুরে হাজ ন গরে, হুজুর আইস্যে। অনরা যদি হনিক্কা এইল্লা দিতে চাইলে ইনশাআল্লাহ হুজুরর আতত দিত ফারিবেন। এই অথবা নামাজর ফরও হনিক্কা দিতে চাইলে দিত ফারিবেন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। এডে যদি হনিক্কা দিতে চাইলে, এডে মাদ্রাসার উগ্গা ফোয়া আছে, নগদ কিছু দিতে চাইলে লইবো না? চা অনরা দোহাজারী মাদ্রাসা, হাফেজ মাহফুজ সাব হুজুরর মাদ্রাসার লাই কিছু দঅন তাইলে দঅন চাইয়ে, এই রুমালর দঅন ইয়ে। চাই বেগ্গুনে এই ইফতারর আগ মুহূর্তে এই গুনাহ মাফর লাই বুলি আল্লার হাঁছে দোয়া গরি। দোয়া ইফতারর অক্তত গইল্লেও ইয়ার আগদি এনে ইস্তেগফার, দরুদ শরীফ ফরি। ইফতারি সামনে দিত ফারে ফান, অনরা এক্কা গরি এভাবে এন্তেজামর সহিত বইয়ন। এডে এই রুমাল যার দিয়া ন থিয়া, এই দোহাজারী মাদ্রাসার লাই যে যা ফারন কিছু সহযোগিতা গরন। ইনশাআল্লাহুল আজিজ, মাদ্রাসাত অনরা বেগ্গুনল্লা দোয়া গরাইবো। হ্যাঁ, তালে তালে দঅন, এক তালত ফাঁচ ছয় জন গরি বইত ফারিবো। فلما آتاهم من فضله بخلوا به وتولوا وهم معرضون. وقال سيدنا رسول الله صلى الله عليه وسلم: من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: من أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি পবিত্র রমজান মাস আসরর নামাজর ফর ইফতারর আগ মুহূর্তে আজিয়ার এই মুবারক ইফতার এবং দোয়া মাহফিলত আল্লাহ পাক রব্বুল আলামিন সালাতুল আসর তথা আসরর নামাজ আদায় গরি কিছু দ্বীনি ঈমানি মুজাকারা গরিবার নিসবতে আল্লাহ আঁরা বেগ্গুনরে একত্রিত অইবার তৌফিক দান গরিগি। আঁরা প্রত্যেকে আল্লাহর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। আজি অইয়ে দে 17ই রমজান।